여러분, 요즘 너무 유명한 텍사스 바베큐 맛집인데요. 커다란 바베큐 핏에서 참나무 장작으로 12시간 훈연하는 동안 시간마다 온도와 바베큐 상태를 확인하며 훈연하는 모습이 너무 인상적이었는데요. 시간과 정성이 만들어낸 작품이구나 했어요. 깊은 훈연향과 녹는 듯한 부드러움, 입안 가득한 육즙까지 와, 현지인도 감동할 만큼 유명한 이유가 있더라고요. 플레이트에 다양한 바베큐가 나오는데요. 사이드 메뉴와 시그니처 소스들과 조합이 더 맛있게 먹을 수 있어 좋았고요. 스테이크는 꼭 먹어봐야 해요. 와, 감동이에요. 세 지점이 있는데요. 분당점은 넓고 품격 있는 파인다이닝 분위기로 특별한 날 더 좋을 것 같았고요. 양평점은 넓은 잔디 정원에 하늘이 열리는 야외 테이블. 와, 풋탑에서 보는 확 트인 리버뷰가 환상이에요. 강바람의 후레쉬함이 좋았고요. 아메리칸 스타일 실내도 있어요. 이천점은 숲속 글램핑 느낌으로 캐주얼한 텍사스 바베큐와 잘 어울렸어요. 꼭 가보세요.